What's good? 힙합을 사랑하시는 시청자 여러분 구독자 여러분 반갑습니다. 24x7 칠린입니다. 자 이 비디오도 한번 여러분들이 꼭 봐달라고 하셨어요. 아무래도 제가 K클릭 리액션 비디오를 올려서 그런지는 모르겠는데 역시 봅니다. TT on the move에 며칠 전에 올라왔던 음악을 들어볼거에요. 딩닐입니다. 딩닐이 존험이란 뜻이죠. 일단 저는 이 음악을 들어보기 전에 여러분들한테 해야 될 말이 있습니다. 저는 어떤 사이드에 있는 사람이 아닙니다. K클릭 그건 TT on the move 그건 그냥 저한테는 음악이 좋으면 저는 그 사람의 팬이에요. 그 이상도 그 이하도 아닙니다. 어떤 좋은 감정 나쁜 감정 이런거를 생각하지 않고 그냥 음악이 좋으면 좋은겁니다. 그러니까 저를 자꾸 어느 편이냐고 물어보지 마세요. 물어보시는 분들이 있어서 말씀을 드리는겁니다. 저는 어느 누구의 편도 아닙니다. 딩닐이 제가 이거 아주 가볍게 들어본적이 있는데 여기는 진짜 참여하는 래퍼들이 다 실력들이 괜찮아요. 투랑카타 그리고 또 이제는 많이 유명해진 래퍼죠. 클라우즈 그리고 여기 처음보는 래퍼인데 보이타식이라는 래퍼가 또 랩을 뱉습니다. 사실 가사가 말레이어 가사를 해석하는게 구글번역에서 좀 때로는 어려움이 좀 있지만 그래도 훅 부분이나 이런 데는 영어 가사들이 좀 있길래 또 어떤 바이브로 얘기하는지는 조금 느낄 수는 있어요. 그냥 저는 이 딩닐이라는 곡을 이렇게 진지하게 들어보지는 않았기 때문에 그냥 이번 시간에 한번 좀 들어보겠습니다. 요즘 굉장히 주목받는 집단인거는 여러분들도 저도 잘 알고 있잖아요. 주목받는 집단이에요. 아무래도 주목을 받는 데 있어서는 뭐 여러가지 이슈도 있겠지만 그만큼 이 집단에 갖고 있는 실력도 대단하다. 예 저는 그렇게 보고 있습니다. 들어보도록 하죠. 자신들의 컨셉들을 저런 마스크 같은걸로 되게 잘 구축해 놓은 것 같아요. 그쵸 이런 유튜브 상에서 자신의 모습들을 드러내지 않는게 좀 신비스러운 집단인 것 같기도 해요. 이게 클라우즈가 지금 뱉는거죠. 야 이 훅라이는 되게 인터내셔널하다. 기억할 수 있을 것 같아요. 트랑카타의 목소리죠. 프랑카타의 목소리가 되게 좋은 것 같더라고요. 저는 이 말레이오로 이렇게 뱉는 이 라이밍도 되게 잘 꽂히는 것 같아요. 때로는 약간 프랑스어나 이태리 랩 듣는 느낌도 있어요. 저 뭐 섞인거야 uggle toolkit 배고기 오우우우urs의 투랑카타와 클라우즈가 되게 콤비네이션이 잘 들어간다 い I A A A A A A A A O O A A A A A A 랩 진짜 잘해. 잘해요. 오오오오오오오. 아 되게 라이밍이 첨첨하다. 거미술 같아. 그냥 저는 니스를 떠나서 아 진짜 이 클라우즈의 재능은 인정해야 돼요. 진짜 잘하는 거 같아. 보통 래퍼는 아닌 거 같아. 아 저는 이 훅라인 짜는 거 보고 와 진짜 재능있다고 느껴져. 띡니리. 잘 들었어요. 아주 잘 들었어요. 아 랩 잘해요. 제가 한국인인 제가 들어도 랩을 진짜 잘하는 거 같아. 그거는 어떻게 뭐 부인할 수가 없을 거 같아. 진짜로. 투랑카타도 잘하는 거 같고 이 집단 자체가 되게 흥미로워 보여요. 다른 막 힙합 아티스트처럼 얼굴을 이렇게 보여주는 그런 느낌이 아니고 유튜브 안에서는 철저하게 약간 익명의 느낌으로 이렇게 활동하는 집단처럼 보여지고 어떻게 보면 그게 더 이 사람들을 좀 더 신비스럽게 약간 무겁게 봐주는 거 같아요. 그리고 티티 언더 무브의 어떤 그 복면을 쓴 약간 그 로고 같은 것도 집단의 어떤 정체성과 색깔을 굉장히 잘 말해주는 거 같고 음악 자체를 이렇게 밝은 음악들이 없는 거 같아요. 되게 다 약간 어두운 바이브에서 자신의 랩을 이렇게 안개가 퍼지듯이 쫙 내뱉는 느낌이 드니까 와 이 집단 되게 신선하다. 진짜 확실한 색깔을 갖고 있다. 라는 게 느껴져요. 진짜 저는 클라우즈는 너무 좋아요. 진짜 랩을 진짜 이 랩메이킹, 라이밍이나 이런 것들이 고수의 냄새가 납니다. 자 여러분들의 의견은 어떠신지 모르겠어요. 의견이 있으시면 댓글로 알려주시고 저희 247 신 채널이 마음에 드시면 구독, 좋아요, 알람 설정을 해주세요. 저는 다음에 더 재밌는 영상으로 다시 돌아올게요. 여러분 감사합니다. Peace out. Peace out. Peace out.